ও মৌমিতা। কিতা? তুমরা দুইওগুরে কইয়ার। আমি গো মাই কুন্তাও খাইতাম পারি না। লাশ ফতা তুমরা কিতা দিয়া খাইতায়? কিতা দি খাইতায়? আর লাশ ফতা গো ভাই, পাখি। পাখি, পাখি, পাখি। এরে। বাদর রমজান আইলে বাঁচমু কি মরমু কইতাম পারি না। ও কইয়া দিতে, কিতা খাইতা? আম্মায় নু ফাঁকি খাইতাম পারি না। তুমি ফাঁকি খাইতে পারো না, তুমার লাগি অন্য কিছু রান্ধি। স্পেশাল, স্পেশাল কিছু রান্ধিলি ভাই। তুমি তো ডেঙ্গাও খাও, হুকন শিরাও খাও, হুকন চাটনিও খাও, হুকনর তরকারি খাও। তুমি হুকনর তরকারি স্পেশাল একটা। আমি বারিক বারিক ডেঙ্গা আনছি, দিও আনিয়া হুকন শিরা করি লইয়ার আমার ইচ্ছা দিয়া। ও, খাইন যাও। কেন তো তুমি তুমার অই গেছে। আর আমরা আব্বায় খাইনি ফাঁকি। তে আর আমরা ও সাইডে পাঁচ জনে খাইলিমু ফাঁকি, আর তুমি খাইলিবায় হুকন তরকারি। আর এক প্যাকেট দুধ আনিল। না, না, এক প্যাকেট দুধ অইতো নায়, দুধ আনা লাগবো, সেমাই ঘন করি দুধ দিয়া হলা বানাইতাম আমি ফিরা। ই ফিরা ইতা নরমালি ইতা সেমাই খাইতাম না, ইতা স্পেশালি সেমাই খাইতাম, যাতে দুধ আর কি উপরে একেবারে বাই থাকে। ইয়াল্লা, সেমাই খাও না, না মাত্র জিও বাটি। তুমি খাইতে দেও না, তুমি খাইতে দেও না। তাই খাইতে দিন না। তাই খালি কইবা, "ইতা সেমাই খাইন না।" ইতা সেমাই খাইলে খাসি বাড়ি যিবো, খাইতে দিন না আমরারে। মানষর বাড়িত গেলেও কুন্তা খাইতে দিন না, ইতার অতা অই যিবো, ইতার খাসি বাড়ি যিবো, ইতার গ্যাস বাড়ি যিবো। রে, সেমাই, অখন তো তুমরা বালা আছো, অসুস্থ অইলে না। 1 কেজি দুধ, আধা কেজি বা 1.5 কেজি দুধ দিয়া বানাইমু সেমাই, আর সারাদিন ওলা খালি যারা যারা আইবা সবরে কমাটে করি দিমু, আর আমরাও খাইমু লগে অইয়া। আর ভাত খাওয়া লাগতো না। আর ইদর দিন কিলা ভাত খাইতায়? ইদর দিন গরুর মাংস। গরুর মাংস 1 কেজি আনিয়া, আর জিও রান্ধিলিবায় কদু। কদু। এলা এক তরকারি দি খাইতাম নি আমরা। হুনা খারা গো বইন, আর কদু দিয়া কদু খারা। ইয়াল্লা, ও কদু দিয়াও এক তরকারি রান্ধিয়াও হান্দেশ, আর কুন্তা খাইতায় না, ওলা না মাত্র অইবো। ইয়াল্লা, কি অশান্তি করে হ্যাঁ। পিঠা বানাই দে, ও খালি কদু দিয়া মাংস। আর আমার আগর কোয়া গো মাই। পিঠা দুই বয়াম তুমি আগে লুকাইতাই অইবো। ফ্রিজো তো আবার লুকাইয়া তো, দুই বয়াম লুকাইতে অইবো। আর বাদে আস্তে আস্তে খাইবো, ইয়ো করি, মজা খাইবো। কত মজা লাগে খাইতে। আচ্ছা। আচ্ছা। তে আর অইছে তো আমরার। হ্যাঁ। তে আর রেডি অও, গোলাপগঞ্জ যাইতাম। আমি অউ ইদর বাজার করি লাইছি। চিনি 3 কেজি অইতো নায় নি পিঠা? ময়দা 2 কেজি অইতো নায় নি পিঠা? অইবো, অইবো, শক্ত অইবো। তে টমেটোয়ে যাইতো নায়, লবণে যাইতো নায়, পিয়াজে যাইতো নায়, কুন জিনিসে যাইতো নায়? এর লাগি তো অত লেট অইছে বাজার করতে। আগে একবারে যে কম। জিনিসে যাইতো না। জি না, আমি আর আনা আনি নাই, আনা আনি নাই, আর আনা আনি নাই। কিরা দিও 6 কেজি। দিও 7 কেজি। ঠিক আছে, তুমার নাতিন আইয়া কর, দিও কিরা লইতায় নি, লও যদি না, না। কইতায়। না, না। আমরা কিরা আনিলছেন 6 কেজি, আর লাগতো না। এক লগে 6 কেজি আনি লাইছি। আমি আর এই ডেইলি কো ডেইলি। এর গো অফার পাইছি, কিরায় অফার। হাই গো, অফার। ইটা কুন জাগাত অফার চলের? জিও, সমুনাত, জিও, 6 কেজি 100 টেকা, 6 কেজি 100 টেকা। ও, তে আর আপনারাও সমুনা থাকি আনতা পারবা, 6 কেজি 100 টেকা।